హాయ్ ఫ్రెండ్స్, మనకి ఇక్కడ ఈ వాషింగ్ మిషన్లో మనకి ఇలా ఈ నాయిస్ అనేది వచ్చినప్పుడైతే మనం దీన్ని ఎలా చూడాలి అంటే దీన్ని ముందు ఫస్ట్ మనకి డ్రైన్ వాటర్ అనేది మనకి నాయిస్ వస్తుందిగా మనం గమనించాలి. దీంట్లో మనకి ప్రాబ్లమ్స్ ఏమేమి ఉంటాయంటే కొన్ని సందర్భాల్లో 70 to 80% డ్రైన్ వాటర్లో మనకైతే ఆ వీల్స్ అనేది పట్టేయడం వల్ల ఈ నాయిస్ అయితే రావడం జరుగుతుంది. అలాగే మెకానిజంలో క్లచ్ పట్టేసినా కూడా ఈ నాయిస్ అనేది రావడం జరుగుతుంది ఫ్రెండ్స్. ఇవన్నీ కూడా